بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على خاتم الأنبياء والمرسلين، وعلى آله وصحبه أجمعين. Minister of Youth and Sports، އަލްފާޟިލް މުޙައްމަދު މަލީޙް ޖަމާލް، ފުވައްމުލަކު އަތޮޅު ކައުންސިލްގެ ރައީސް އަލްފާޟިލް ޢަލީ ފަޒާދް، މިނިސްޓްރީ އޮފް ހޯމް އެފެއާޒްގެ ސްޓޭޓް މިނިސްޓަރ އަލްފާޟިލް ޙުސެން މަނިކު ދޮންމަނިކު، ރައްޔިތުންގެ މަޖިލިހުގެ އަޅުގަނޑުމެންގެ މި އަތޮޅުގެ ޢިއްޒަތްތެރި ލޮބުވެތި ދެ މެމްބަރުން ކަމަށްވާ އަލްފާޟިލް މުޙައްމަދު ރަފީޤް ޙަސަން އަދި ޢަބްދުﷲ މަސީޙް މުޙައްމަދު، އަޅުގަނޑުމެންގެ އަތޮޅު ކައުންސިލްގެ ޢިއްޒަތްތެރި މެމްބަރުން، އަދި މި ސްކޫލުގެ، އަޅުގަނޑުމެންގެ ރަށުގެ ސްކޫލުގެ ޢިއްޒަތްތެރި ޕްރިންސިޕަލް ޢަބްދުﷲ ރަޝީދު، ކައުންސިލްތަކުގެ މެމްބަރުން، އަޅުގަނޑުގެ ލޮބުވެތި އުޚްތުންނާ އަޚުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތު. އަޅުގަނޑުގެ އެންމެ އިސް ވާޖިބެއް ކަމަށް އަޅުގަނޑު ދެކެނީ، މިއަދު އަޅުގަނޑުމެންގެ މި އަތޮޅުގެ ކައުންސިލްގެ އިސް ނެންގެވުމުގެ މަތިން މިފަދަ ފުރިހަމަ އިޙްތިފާލެއް އިންތިޒާމު ކުރައްވާ، ތިބޭފުޅުން އަޅުގަނޑުމެންނަށްޓަކާ ތިޔަ ބެހެއްޓެވި މެހުމާންދާރީއާ އަދި މަރުޙަބާ ދެންނެވުމަށްޓަކާ މިހާ ފުރިހަމަ ރަސްމިއްޔާތެއް އިންތިޒާމު ކުރެއްވި ކަމަށްޓަކާ ހިތުގެ އިޚްލާޞްތެރިކަމާ އެކީގަ މިކަމުގަ ހިމެނިވަޑައިގެންނެވި އެންމެހާ ބޭފުޅުންނަށް ޝުކުރު ދެންނެވުން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އެއަށްފަހުގަ މިރޭގެ މި ޙަފްލާގަ ވަރަށް ގިނަ ބޭފުޅުން ވަރަށް އިޙުސާންތެރި ބަސްފުޅުތަކެއް އަޅުގަނޑާ ބެހޭގޮތުން ވިދާޅުވެއްޖެ. އެ ހުރިހާ ބޭފުޅުންނަށް ވެސް އިޖުމާލީ ގޮތެއްގަ ހަމަ ވަރަށް ލޯތްބާ އެކީގަ ޝުކުރު ދަންނަވަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. މިއަދު އަޅުގަނޑުމެންގެ މި ސަރުކާރު ވުޖޫދަށް އައިއްސަ މި ވަނީ އެއްވެސް ޝައްކެއް ނެތް ގޮތުގަ ވަރަށް ގިނަ ބޭފުޅުންގެ ވަރަށް ބުރަ މަސައްކަތާ އެކީ. ރަށުން އަޅުގަނޑުމެންނަށް ލިބުނު، މި ރަށުން ލިބުނު ތާއީދާ އަދި އެއްބާރުލުމަކީ އަޅުގަނޑު ދެކޭނީ މިއަދު ޕީޕީއެމްގެ ސަރުކާރު ވުޖޫދަށް އައުމުގެ މައިގަނޑު އެއް އަސާސް ކަމަށް. އެކަމަށްޓަކާ މި މަސައްކަތުގަ ހިމެނިވަޑައިގެން ބުރަކޮށް މަސައްކަތް ކުރެއްވި އެންމެހާ ބޭފުޅުންނަށް ހަމަ ވާހަކަ ފެށުމުގެ ކުރިން ވެސް އިޚްލާޞްތެރިކަމާއެކީގަ ޝުކުރު ދަންނަވަން. މިއަދުގެ ސަރުކާރު މި މަސައްކަތް ކުރަނީ ރައްޔިތުންގެ ވިސްނުމުގެ މައްޗަށް. އެއްވެސް ޙާލެއްގަ ހަމައެކަނި ސަރުކާރަށް ފެންނަ ގޮތަކަށް ކަންތައްތައް ނިންމުމެއް ނޫން. އަޅުގަނޑުމެން މިއަދު ފަށާފަވާ ކަންތައްތަކަކީ، އަޅުގަނޑުމެން މި މަސައްކަތުގަ ރާއްޖޭގެ އެކި ކަންކޮޅުތަކަށް، މިރަށަށް، ދެކުނުގެ އެހެން އަތޮޅުތަކަށް، ކުދިކުދި ރަށްތަކަށް، ރާއްޖޭގެ މެދުރާއްޖެތެރެއަށް، އުތުރުގެ އެތައް ހިސާބަކަށް ފެތުރިފަވާ އަޅުގަނޑުމެންގެ ރީތި ރަށްތަކަށް ކުރި ޒިޔާރަތުގަ އަޅުގަނޑުމެންގެ ރައްޔިތުން އަޅުގަނޑުމެންގެ ކަންފަތަށް އިއްވި އަޑު އަހައިގެން އަޅުގަނޑުމެންގެ ޕޮލިސީސްތައް ޤާއިމުކޮށްފަ ވަނީ. މިއަދު ސަރުކާރު ކުރިއަށް ދާނީ ދެންމެ މިތާނގަ ވާހަކަ ދައްކަވަމުން އަތޮޅު ކައުންސިލްގެ ރައީސް ޢަލީ ފަޒާދު ވިދާޅުވި ފަދައިން، އަދި ހަމައެއާ އެކީގަ އަތޮޅު ކައުންސިލް މެމްބަރު ޢަބްދުﷲ އިބްރާހީމް ދެންމެ ފާހަގަ ކުރެއްވި ފަދައިން، މިއަދުގެ ސަރުކާރު ކުރިއަށް ދާނީ އަޅުގަނޑުމެންނާ ހަމަޔަށް އެ ރައްޔިތުން އިއްވި އަޑު ޙަޤީޤަތަކަށް ހެދުމަށްޓަކާ. އަޅުގަނޑު ޝައްކެއް ނުކުރަން، ﷲގެ ތަނަވަސް ރަޙްމަތާ އެކީގަ އިރާދަ ކުރެއްވިއްޔާމު، ކުރިއަށް މިއޮތް ކައުންސިލްތަކުގެ އިންތިޚާބާ ރައްޔިތުންގެ މަޖިލިހުގެ އިންތިޚާބުގަ ވެސް އަޅުގަނޑުމެންގެ ރައްޔިތުން މި ދެންނެވި އަޑުތައް، މި ދެންނެވި ސިޔާސަތުތައް ޙަޤީޤަތަކަށް ހެއްދެވުމަށްޓަކާ، މިއަދުގެ ސަރުކާރުގަ ހިމެނިވަޑައިގަންނަވާ ކޯލިޝަންގެ އެންމެހާ ކެންޑިޑޭޓުންނަށް ފުރިހަމަ ތާއީދު ދެއްވާނެ ކަމަށް އަޅުގަނޑު އުއްމީދު ކުރަން. އަދި އެކަމަށް އަޅުގަނޑު އިލްތިމާސް ކުރަން. ސަބަބަކީ، އަޅުގަނޑުމެންގެ މިއަދުގެ ސަރުކާރުގެ ވިސްނުމަކީ، އެއްވެސް ޙާލެއްގަ އެއްވެސް ރައްޔިތަކަށް ލިބެން އޮތް ފުރުޞަތެއް، އަޅުގަނޑުމެން އެ ރައްޔިތަކު އެ ފުރުޞަތަކުން މަޙްރޫމް ނުކުރާން. އަޅުގަނޑުމެންނަށް އަޑު އިވުނު، ރާއްޖޭގެ އެކި ކަންކޮޅުތަކަށް އަޅުގަނޑު ދަތުރު ކުރިއިރުގަ، އެންމެ ބޮޑެތި އެއް އިޙްސާސްތަކެއްގެ ގޮތުގަ ރައްޔިތުންގެ ހުރީ، ރައްޔިތުންގެ ޢާއްމު ޚިދުމަތުގެ ވާހަކަ. އެ ޚިދުމަތްތަކުގެ ތެރޭގަ އާސަންދަ ހިމެނޭ. ވަރަށް ގިނަ ރައްޔިތުން މިއަދުވެސް ހަމަ އެބަ މަސައްކަތް ކުރޭ ބޭސް ފަރުވާ ކުރާނެ ގޮތެއް ހޯދުމަށްޓަކާ. ރަށުން ލިބެން ނެތް ފަރުވާ މާލެއަށް ދިއުމަށްޓަކާ ތަކްލީފް އެބަ އުފުލާ. މިކަމުގެ ވޭން އަޅާ ބަޔަކަށް މީ ކިހާ ވަރެއްގެ ކަމެއްކަން އިހުސާސް ކުރެވޭނެ. މާލެ ގޮސްފަ މާލެއިން ލިބެން ނެތް ޚިދުމަތް ހޯދުމަށްޓަކާ ރާއްޖެއިން ބޭރަށް ދެން ދާނީ ކިހިނެއްތޯ؟ އެކަމުގެ ހިތްދަތިކަން އަޅުގަނޑުމެންގެ ރައްޔިތުން އިހުސާސް ކުރޭ. މި އަޑު އަޅުގަނޑުމެން އެހީ. އަޅުގަނޑުމެން ދެކޭ ގޮތުގަ ސަރުކާރެއްގެ އެންމެ ބޮޑު އެއް މަސްއޫލިއްޔަތަކީ ރައްޔިތުންގެ މި ފުއްދުން، މި އެދޭ އެދުންތައް ފުއްދޭނެ ގޮތް އަޅުގަނޑުމެން ހަމަޖައްސާ ދިނުން. ކޮންމެ ކަމަކަށް ކޮންމެ ވަގުތަކު އާދޭސް ކުރާނެ ގޮތް ނިމުމަކަށް ގެނައުން. އެހެންވީމަ، މިރޭ އަޅުގަނޑު އުފަލާ އެކީގަ ފާހަގަ ކުރަން، ﷲގެ އިރާދަފުޅާ އެކީގަ މި މަހުން ފެށިގެން، އިރާދަކުރެއްވިޔާ ރާއްޖޭގެ ކޮންމެ ރައްޔިތަކަށް އާސަންދަ ލިމިޓެއް ނެތި، ޙުދޫދެއް ނެތި، ހުސްވުމެއް ނެތި، އިރާދަކުރެއްވިޔާ ލިބުމުގެ އިންތިޒާމު މިހާރު ވާނީ ހަމަޖެހިގެން ގޮސްފަ. މި މަސައްކަތުގެ ތެރެއަށް އަޅުގަނޑުމެން މި ގެނައީ އިތުރު ކަންތައްތަކެއް. އަޅުގަނޑުމެންނަށް އެނގޭ ރާއްޖޭގެ ކަންކޮޅުތަކުގަ ރައްޔިތުން ދަތުރުކުރުމުގަ ބަލި މީހުން އެއްރަށުން އަނެއް ރަށަށް އުފުލުމުގަ ވަރަށް ބޮޑެތި ތަކްލީފްތަކެއް އެބަ ހުރި. ޚާއްޞަ ގޮތެއްގަ މި ރަށުގަ އެއްފަސްގަނޑަކަށް އެއްކަމުގަ ވިޔަސް ރާއްޖޭގެ އެކި ސަރަޙައްދުތަކުގަ ތިބި ރައްޔިތުންނަށް ވަރަށް ބޮޑެތި ތަކްލީފްތަކެއް. ކުދި ރަށުން ދެން އަތޮޅު ހޮސްޕިޓަލާ ހަމަޔަށް ދަތުރު ކުރުން. އިރާދަ ކުރެއްވިއްޔާމު، މިއަހަރު ނިމެން ވާއިރަށް މަދުވެގެން ރާއްޖޭގެ އެކި ކަންކޮޅުތަކުގަ 26 އެމްބިއުލެންސް ލޯންޗް އަޅުގަނޑުމެން ތަޢާރަފް ކުރާނަން ﷲ ރަޙްމަތާއެކީ. މި މަސައްކަތުގެ ތެރެއަށް އަޅުގަނޑުމެން ކުރީގެ ވެސް ވަޢުދު ވި ގޮތަށް، މަތިން ބަލިމީހުން އުފުލުމަށްޓަކާ އިތުރު އުޅަނދުތައް އިރާދަކުރެއްވިޔާ އަޅުގަނޑުމެން ހަމަޖައްސާ، އަދި މިހާރު އަޅުގަނޑުމެން ބަލިމީހުން އުފުލުމަށްޓަކާ މަތިންދާ ބޯޓުން މިދޭ ފުރުޞަތުތަކުގަ ފަސޭހަކަމާ އެކީގަ ބަލި މީހާޔަށް ތަކްލީފު ނުލިބޭ ގޮތަށް އާސަންދާގެ ތެރެއިން އެ އިންތިޒާމުތައް ވެސް ހަމަޖެހިގެން ދާނެ ވާހަކަ އަޅުގަނޑު ދަންނަވަން. އެހެންވީމަ އަޅުގަނޑުމެން މި ދަންނަވަނީ، އަޅުގަނޑުމެން އެއްވެސް ރައްޔިތަކަށް ލިބެން އޮތް ފުރުޞަތަކުން މަޙްރޫމެއް ނުކުރާނަމޭ. އަޅުގަނޑުމެންގެ ޚިދުމަތަކީ އެއްވެސް ޙާލެއްގަ އެއްވެސް މީހަކަށް ވަކި މީހަކަށް އެކަނި އޮތް ކަމެއް ނޫނޭ. ޚިޔާލު ތަފާތުވިޔަސް، އަޅުގަނޑުމެންނާ ބަހުސްކުރި ކަމުގަ ވީނަމަވެސް، އަޅުގަނޑު ދެކެނީ ރޭގަވެސް ވާހަކަ ދައްކަމުން އަޅުގަނޑު ދެންނެވިން. ޚިޔާލު ތަފާތު އެ ވީ ވެސް، ޚިޔާލު ތަފާތުވި ބޭފުޅާވެސް ދެކޭ ގޮތުގަ އޭގެ ސަބަބުން ވެސް ރަނގަޅެއް ވެދާނެ ކަމަށޭ. ކޮންމެސް ކަހަލަ ރަނގަޅު ނަތީޖާއެއް ނެރެވިދާނެ ކަމަށޭ. މިއަދު އަޅުގަނޑު ތި ހުރިހާ ރައްޔިތުން ކުރިފުޅުމަތީގަ ދަންނަވާލަން ބޭނުންވަނީ، އަޅުގަނޑު ދެކޭ ގޮތުގަ ދެން މިތާނގަ ވާހަކަ ދައްކަވަމުން ހުރިހާ ބޭފުޅުން ވެސް ވަރަށް ދީލަތި ގޮތެއްގަ، ވަރަށް ބަލާޣާތްތެރި ގޮތެއްގަ އަޅުގަނޑާ ބެހޭ ގޮތުން ވާހަކަ ދައްކަވާ. އެކަމަކު އަޅުގަނޑު ނުދެކެން ހަގީގަތުގަ އެޔަކީ އެއްވެސް ހާލެއްގަ އަޅުގަނޑަށް ހައްގު ބަސްތަކެއް ކަމަށް، އެފަދަ ބަސްތަކަކަށް އަޅުގަނޑު ހައްގެއް ނޫން. އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ އެޔަކީ އަޅުގަނޑު ހައްގު ބަސްތަކެއް ނޫން. އަޅުގަނޑު މިހާ ހިސާބަށް އައިސް މިހިރީ ތިބޭފުޅުންގެ މަސައްކަތުން، މިރަށުގެ ރައްޔިތުންގެ މަސައްކަތުން، މިރަށުގެ ފަސްގަނޑު މޮޅުކަމުން. އެހެން އަޅުގަނޑު ދެކޭ ގޮތުގަ މުޅި މިރަށުގެ ރައްޔިތުންނަކީ އަޅުގަނޑުގެ އާއިލާގެ މެމްބަރުން. އެ ޚިދުމަތް އަޅުގަނޑު ފަރާތުން ލިބެން އޮތް ކޮންމެ ޚިދުމަތެއް އެއްވެސް ރައްޔިތަކު އިސްތިސްނާވުމެއް ނެތި، ހަމަ މިރަށާ މުޅި ރާއްޖޭގެ ހުރިހާ ރައްޔިތުންނަށް އެގޮތުގެ މަތިން ލިބޭނެ ކަމުގެ ޔަގީންކަން އަޅުގަނޑު މިރޭ އަރުވަން. އަޅުގަނޑުމެން މިއަދު ޞިއްޙީ ނިޒާމުގެ ވާހަކަ ދައްކާ އަޅުގަނޑަށް އެނގޭ. އަޅުގަނޑުމެންގެ ރަށުގެ ޞިއްޙީ ޙާލަތުގެ ވާހަކަ ވެސް އަޅުގަނޑާ ހަމައަށް އައިސް އޮތީ. މި ދާއިރާއަކީ ދެންމެ ޢަލީ ފަޒާދު ފާހަގަ ކުރެއްވި ފަދައިން އަޅުގަނޑު ބަލަމުންދާ ދާއިރާއެއް، ބަލަހައްޓަމުންދާ ދާއިރާއެއް. އަތޮޅު ހޮސްޕިޓަލުގެ މިވަގުތު ހުރި ގޮންޖެހުންތައް އަޅުގަނޑަށް އެބަ އެނގޭ. އެހެނަސް ބައެއް ކަހަލަ މައްސަލަތަކަކީ މިހާރުން މިހާރަށް ޙައްލު ކުރެވޭ ޒާތު މައްސަލަތަކެއް ނޫން. މީހުން ބިނާކުރުން، ޑޮކްޓަރުން ހޯދުން، މީ ވަގުތީ ގޮތުން ކުއްލިއަކަށް ޙައްލުވާ ޒާތުގެ މައްސަލަތަކެއް ނޫން. އެކަމަކު، މިކަމަށްޓަކާ ވެސް އަޅުގަނޑު ވިސްނުންތަކެއް އެބަ ގެންގުޅެން. އަދި އޭގެ ބޭރުން ދެން ހުރީ ހޮސްޕިޓަލަށް ބޭނުންވާ ސާމާނު ހޯދުން. އަޅުގަނޑު ޔަގީންކަން އަރުވަން، ޗައިނާ ސަރުކާރުން 8 މިލިއަން ޑޮލަރުގެ ގްރާންޓު ނުވަތަ ހިލޭ އެހީއާ އަދި އޭގެ ބޭރުން މިދިޔަ އަހަރު ދިވެހި ސަރުކާރަށް ދޭން އެއްބަސްވެފަވާ 25 މިލިއަން ޑޮލަރުގެ ތެރެއިން ބޮޑު ބައެއް އިރާދަކުރެއްވިއްޔާމު ޞިއްޙީ ދާއިރާއަށް ލިބިގެން ދާއިރުގަ އޭގެ ތެރޭގަ މިރަށުގެ ހޮސްޕިޓާ ހިމެނޭ ވާހަކަ އަޅުގަނޑު މިރޭ ދަންނަވާނީ. އަޅުގަނޑުގެ ކުރިމަތީގަ އޮތް އެންމެ ބޮޑު ގޮންޖެހުމަކީ ކިހިނެއްތޯ ކުއްލިއަކަށް އަޅުގަނޑުމެންނަށް ބޭނުންވާ ކުޑަކުދިންގެ ޑޮކްޓަރު، އަންހެނުންގެ ޑޮކްޓަރު، ލެބޯޓަރީގެ މަސައްކަތް ކުރަން ބޭނުންވާ މީހުން ހޯދާނެ. މީ ވަރަށް ބޮޑު ގޮންޖެހުމެއް. ކުއްލިއަކަށް މީހުން ބިނާއެއް ނުކުރެވޭ. އެހެންނަސް މިކަމަށް ވިސްނުންތަކެއް ވިސްނާ، ރާއްޖެއިން ބޭރުން ހިލޭ ކުރު މުއްދަތަށް މަސައްކަތް ކޮށްދޭނެ މީހުން ލިބޭތޯ، އޭގެ ބަދަލުގަ އަޅުގަނޑުމެން މެހުމާންދާރީ އަދާ ކުރުމާ، ރާއްޖޭގަ ޗުއްޓީއެއް ހޭދަ ކުރުމުގެ ފުރުސަތު ދީގެންނަވެސް އެފަދަ ބަޔަކު ވޭތޯ އަޅުގަނޑު ވަނީ މަސައްކަތްތަކެއް ފައްޓާފަ. ހަމަ މިރޭ މި ޖަލްސާއަށް އައުމުގަ ކުޑަ ވަގުތުކޮޅުގެ ކުރިން މިފަދަ މަސައްކަތަކަށް އަޅުގަނޑު އެދިފަވާ ފަރާތަކުން އަޅުގަނޑަށް ޔަގީންކަން ދިނީ، ޖަރުމަނުގެ ޑޮކްޓަރުންތަކެއް އެއްމަސް ދުވަހަށް އައިއްސަ ރާއްޖޭގަ މަސައްކަތް ކުރަން އެއްބަސްވެއްޖެ. އޭގެ ފުރަތަމަ ބެޗު އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑު މިރަށަށް ފޮނުވާނެ ވާހަކަ ދަންނަވާލީ. އެހެންވީމަ އަޅުގަނޑު މި ދަންނަވަނީ، އަޅުގަނޑުމެން މި ސަރުކާރު މަސައްކަތް ކުރަނީ ތިބޭފުޅުންގެ އަޑު އަހައިގެން. ރާއްޖޭގެ ތަޢުލީމީ ނިޒާމުގަ ވަރަށް ބޮޑެތި އުފާވެރި ޚަބަރުތަކާ އެކީގަ އަޅުގަނޑުމެން ރަނގަޅުކުރަން ބޭނުންވާ ވަރަށް ގިނަ ކަންތައްތަކެއް ހުރިކަން އަޅުގަނޑު ދެނެ ހުރިން. ތަޢުލީމީ ދާއިރާގެ ވާހަކަ ދައްކަވަމުން ދެންމެ ޢަލީ ފަޒާދު ފާހަގަކުރެއްވި ފަދައިން އަދި ޖަލްސާގަ ތަޢާރަފުގަ ވާހަކަ ދައްކަވަމުން ފަޔާޒް ފާހަގަކުރެއްވި ފަދައިން، މިރަށަކީ ފަޚުރުވެރި ދަރިންތަކެއް އުފައްދާފައިވާ ރަށެއް. މި ފުރުސަތުގަ މި ސްކޫލުގެ މި ހޯލު ތެރޭގަ ހުރެގެން ވާހަކަ ދައްކާއިރުގަ އަޅުގަނޑު ހިތުން އަޅުގަނޑުމެން ފާހަގަކޮށްލަން ޖެހޭ، މި ސްކޫލަށް ނިސްބަތްވާ މި ސްކޫލުގެ ފަޚުރުވެރި ދަރިޔަކު ފުރަތަމަ ފަހަރަށް މި ވަނީ މިނިސްޓަރުކަމުގެ މަގާމަށް އައްޔަން ކުރެވިފަ. އާދެ، މުޙައްމަދު މަލީހް ޖަމާލަކީ މިރަށުގެ މި ސްކޫލުގެ ފަޚުރުވެރި ދަރިޔަކަށް ވާތީވެ، އެކަމަށްޓަކާ އަޅުގަނޑު މި ސްކޫލު ހިންގުމުގަ ހަރަކާތްތެރިވި ބޭފުޅުންނާ އަދި ޚާއްޞަ ގޮތެއްގަ އަޅުގަނޑުގެ އަޚް ޢަބްދުލް ރަޝީދަށް ޙައްޤު ޝުކުރު އަޅުގަނޑު އަދާކުރަން ބޭނުންވޭ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. މިރަށުގެ ފަސްގަނޑުން ކިތަންމެހާސް ގިނަ ދަރިން އުފައްދައިފި. އެކަމަކު ދަންނަވަންތޯ، އެއީ އަޅުގަނޑުމެން އެކަމަށްޓަކާ ފަޚުރުވެރިވުމަށްވުރެ ބޮޑަށް، އެކަމަށްޓަކާ ހިތް ތިރިކޮށް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތަށް ޙަމްދު ކުރަން ޖެހޭ ކަމެއް، ޝުކުރު ކުރަން ޖެހޭ ކަމެއް. އެއީ މުޅި ރާއްޖޭގެ ރައްޔިތުންގެ ދުޢާ. އެއީ އަޅުގަނޑުމެންނަކީ އެއް ބަޔަކަށް ވީތީ ވީ ކަމެއް. އަޅުގަނޑުމެންގެ ތެރޭގަ އިސްލާމް ދީންގެ މަތިވެރި ހިދާޔަތް އޮތީމަ ވީ ކަމެއް. އަޅުގަނޑު އުފާކުރަން މިރޭ އަތޮޅު ކައުންސިލުގެ ރައީސް އަޅުގަނޑުގެ ކާރިން އެދުނު ހަމަ އެކަނި ކަމަކީ އެއީ. މި ރާއްޖޭގަ އިސްލާމް ދީނުގެ މަތިވެރި ހިދާޔަތް ދަމަހައްޓާ އެކުވެރިކަން މަތީގަ އަޅުގަނޑުމެންނަށް އުޅެވޭނެ މާހައުލު ހަމަޖައްސާ ދިނުމަށް އެދުނުކަން. އޭގެން ވެސް ދޭހަވަނީ އަޅުގަނޑުމެންނަކީ މާއްދީ ތަރައްގީ ބޭނުން ބައެއްކަމުގަ އަޅުގަނޑުމެން އެންމެހާ އިންސާނުން ވީކަމުގަ ވިޔަސް އަޅުގަނޑުމެން މިރަށުގެ ދަރިން އިސްކަންދެނީ ރާއްޖޭގެ އިސްލާމީ ވަޙުދަތަށާ އެއްބައިވަންތަކަމަކަށް. އަޅުގަނޑު މިރޭ ދަންނަވާލަން ބޭނުންވޭ، އިރާދަ ކުރެއްވިއްޔާ މިރަށުގައި ޤާއިމްވެފަވާ ކީރިތި ޤުރުއާނާ ބެހޭ މަރުކަޒުގެ ބައި އިތުރަށް ފުޅާކޮށް ހަރުދަނާ ކުރާނެ ކަމުގެ ޔަގީންކަން މިރޭ އަޅުގަނޑަށް އިސްލާމިކް މިނިސްޓަރ ވަނީ ދެއްވާފަ. އެހެމަ އެކަމަށްޓަކާ އެމަނިކުފާނަށް ޚާއްޞަ ޝުކުރެއް ދަންނަވަން. އެ ޚަބަރު ވެސް މިރޭ ތިބޭފުޅުންނަށް އަރުވާލަން ބޭނުން. އަޅުގަނޑު އެއާ އެކީގަ ދެކެން ބޭނުންވޭ، 2000 އެތަކެއް ކުދިންނެއް މިހާރުވެސް ކިޔަވަމުންދާ، 12,000 އެތަކެއް ރައްޔިތުން ދިރިއުޅޭ މިރަށުގަ އަޅުގަނޑު ދެކޭ ގޮތުގަ، މިރަށުން ތަޢުލީމު ޙާޞިލު ކުރަން ބޭނުންވާ ކުދިންނަށް އަދި އިތުރު ފުރުޞަތުތަކެއް މި ރަށުގަ ފަހިވެފަ އޮތުމަކީ އެއީ ހަމަ މުހިއްމު ކަމެއް. މިވަގުތު މަތީ ތަޢުލީމީ މަޖިލިހުގެ ރައީސެއްގެ ހައިސިއްޔަތުންނާ އަދި މި ޒިންމާ ސަރުކާރުގެ މަސައްކަތް ބެހިފަވާ އިރުގަ ޙަވާލުވެފަވާ މީހެއްގެ ހައިސިއްޔަތުން އަޅުގަނޑުގެ ހުވަފެނެއް އިރާދަކުރެއްވިއްޔާ މިރަށުގަ ދިވެހިރާއްޖޭގެ ޤައުމީ ޔުނިވަރސިޓީގެ ކޭމްޕަހެއް އެޅިގެން ދިޔުމަކީ އެކަމަށްޓަކާ އަޅުގަނޑު މަސައްކަތް ކުރާނެ ވާހަކަ މިރޭ މި ފުރުޞަތުގަ ދަންނަވާލަން ބޭނުން. މި މަސައްކަތް މިގޮތަށް އަޅުގަނޑުމެން މި ކުރަނީ، އަޅުގަނޑުމެން ޤަބޫލު ކުރާ ގޮތުގަ އެބަ ޖެހޭ ރާއްޖޭގެ ޒުވާނުން ތަރުބިއްޔަތުގެ ތެރެއިން އައިސް، އަޅުގަނޑުމެންގެ މައިންބަފައިން، އަޅުގަނޑުމެންގެ ބޭބެއިން، ބައްޕައިން، ދައްތައިންގެ ލޮލަށް ފިނިކަން ގެނެސްދޭ ބަޔަކަށް އެ ޒުވާނުން ވާން. އެއީ މިއަދު އަޅުގަނޑުމެން މިތާ މިތިބި މަޤްޞަދަކީ. އަޅުގަނޑަށް އެނގޭ އަޅުގަނޑުމެންގެ ފުރަތަމަ ބަރި ފަހަނަޅާ ދެވަނަ ބަރިއަށް މިހެން ބެލީމަ، އަޅުގަނޑަށް އެބަ ފެނޭ ހަމަ ވަރަށް ޢިއްޒަތްތެރި ބޭފުޅުން، ބޭބެއިން، ބައްޕައިން. މީ ހަގީގަތުގަ އަޅުގަނޑުމެންގެ ކާމިޔާބީގެ ބަޠަލުންނަކީ. މިތިބަ ބުރުގާ އަޅުއްވާފަ ތިއްބެވި އަންހެން ބޭކަނބަލުން ޙައްޤު ޝުކުރުގެ އަހުލުވެރިންނަކީ. އެކަމަކު، ތި މަސައްކަތް ތިބޭފުޅުން ތި ކުރައްވަނީ ސަބަބުތަކަށްޓަކާ. އެ ދިރިއުޅުމުގެ ހަގީގަތް. އެ ހަގީގަތަކީ ކިޔަވަނީ ކޮންމެސް ބޭނުމަކު، އެއަށް ފަހުގަ އެއަށްވުރެ އުފާވެރި ދުވަސްތަކެއް ދެކެން ބޭނުންވާތީ. އެ ކުދިން ވަޒީފާއަށް ދާތަން ދެކެން ބޭނުންވޭ. އެ ކުދިންގެ ފަރާތުން އާމްދަނީ ލިބޭ ތަން ދެކެން ބޭނުންވޭ. އެކަމަށްޓަކާ ހަގީގަތުގަ އަޅުގަނޑުމެން މި ހުރިހާ ބުރަ މަސައްކަތްތަކެއް މި ކުރަނީ. މިއަދު ރާއްޖޭގެ އެކި ކަންކޮޅުތަކުގަ އަޅުގަނޑުމެންގެ ސަރުކާރުގެ މަސައްކަތް ފެށިގެން ދާއިރުގަ، އަޅުގަނޑު އުފަލާ އެކީގަ ފާހަގަކޮށްލަން ބޭނުންވޭ، ޒުވާނުންގެ މިނިސްޓަރުގެ އިސް ނެންގެވުމުގެ މަތިން ހަމަ ޚާއްޞަ ގޮތެއްގަ ޒުވާނުންގެ ދާއިރާއަށް ރައީސް ޢަބްދުﷲ ޔާމީނު ޢަބްދުލް ޤައްޔޫމް ވެފަވާ ވަޢުދު މިހާރުވެސް ވަނީ ފުއްދާފައި. 360 މިލިއަން ރުފިޔާ ޒުވާނުންނަށް ހޭދަކުރުމަށްޓަކާ މިއަދު ވަނީ ޔޫތު މިނިސްޓަރާ ހަވާލުކޮށްފަ. މިގޮތުގެ މަތިން މި ދަތުރުގަ އިރާދަކުރެއްވިޔާ މިރަށުގަ ތިން ސަރަހައްދެއްގަ ޒުވާނުން މުނިފޫހިފިލުވުމަށް، ޒުވާނުންނަށް ކުޅޭނެ އެތެރެޔާ ބޭރުގަ ކުޅެވޭނެ ކުޅިވަރުތައް ޤާއިމު ކުރުމުގެ ތިން މަރުކަޒެއް މިރަށުގެ ތިން ސަރަހައްދެއްގަ ތިން ދާއިރާގަ ޤާއިމްވެގެން ދާނެ ކަމުގެ އުފާވެރި ޚަބަރުވެސް މިރޭ އަޅުގަނޑު ތިބޭފުޅުންނާ ހިއްސާކޮށްލަން ބޭނުން. އަދި މި މަސައްކަތުގެ ޢަމަލީ މަސައްކަތް މިއަހަރު ފެށި، މިއަހަރު ނިމުމުގެ ކުރިން މި މަރުކަޒު ވުޖޫދަށް އައުމަކީ އަޅުގަނޑުމެން ބޭނުންވާކަމަށް އިރާދަކުރެއްވޭ. އެގޮތުގެ މަތިން އެ މަސައްކަތް ކުރިއަށް ގެންދާނެ ވާހަކަވެސް އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވޭ. ދެންމެ ޝާހު ވާހަކަ ދައްކަވަމުން ވިދާޅުވެއްޖެ ތިމަންނަމެން އެދެޔޭ މިރަށަށް ނާއިބް ރައީސް ނިސްބަތް ވުމާ އެކީގަ، ދައުރު ފުރިހަމަވެގެން ދާ އިރުގަ މިރަށަކީ ވަކި ކަހަލަ ކުލައެއް ޖެހިފަވާ ރަށަކަށް ވުމަށް. އަޅުގަނޑަށް އެނގޭ ވަރަށް ބޮޑު އިޙްސާސްތަކެއް ހުންނާނެ. އަޅުގަނޑު ހަމަ ދަންނަވާލަން ބޭނުންވޭ، އެއްވެސް ރައްޔިތަކު މަޙްރޫމް ނުވާނެ. މިރަށް އެކަންޏެއް ނޫން، މި އަތޮޅު އެކަންޏެއް ނޫން. ﷲގެ އިރާދަފުޅާ އެކީގަ އައްޑު އަތޮޅާ، ހުވަދު އަތޮޅާ، ލާމަތޮޅުން ފެށިގެން ގޮސް ތާ އަތޮޅު ހިމެނޭ ގޮތަށް ހަމަ ރާއްޖޭގެ އުތުރުގެ ހުރިހާ ހިސާބަކަށް ތަރައްޤީ އަންނާނެ. އެއީ އަޅުގަނޑުމެންގެ ވަޢުދު، އަޅުގަނޑުމެން އެއްވެސް ރައްޔިތަކު މަޙްރޫމް ނުކުރާނެ. އުތުރު ވެގެން ދާނެ ރާއްޖޭގެ ސިނާޢީ ވަރަށް ބޮޑު ސަރަޙައްދަކަށް. އަޅުގަނޑުމެންނަށް މިއަދު އެ މަސައްކަތުގެ ޢަމަލީ ބައެއް މަސައްކަތް ފަށާފަ މިވަނީ. މިރަށުގެ ރައްޔިތުން ވެސް މަޙްރޫމް ވެގެން ނުދާނެ. އެކަން ޤަބޫލު ކުރައްވާ. އަޅުގަނޑަށް އެނގޭ، 12,000 އެތަކެއް ރައްޔިތުން ދިރިއުޅޭ މިރަށުގެ ފެން ފަށަލަ މިހާރު ވަނީ ތަޣައްޔަރު ވެފަ. އަޅުގަނޑަށް އެނގޭ، ތުއްތު ކުދިން ގޮވައިގެން ކިޔަވަންދާ މައިންބަފައިން ވަރަށް ބޮޑު ތަކުލީފްތަކެއް އެބަ ތަޙައްމަލު ކުރޭ. ޕްރީ ސްކޫލު ކުނިކޮށްޓެއްގެ ކާރީގަ ހުރި. އޭގެ ސަބަބުން ވަރަށް ބޮޑެތި ތަކުލީފްތަކެއް ދިމާވާ އެތަކެއް މައިންބަފައިން އެބަ ތިއްބޭ. މިއަދު ތިބޭފުޅުން އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވޭ. މިރަށުގެ ނަރުދަމާޔާ ފެނުގެ މަސައްކަތް ކުރުމަށްޓަކާ އަޅުގަނޑު ހަމަ ޚާއްޞަ ގޮތަކަށް ޝުކުރު އަދާކުރަން ރައްޔިތުންގެ މަޖިލީހުގަ މިރަށަށް ނިސްބަތްވާ ތިން މެމްބަރުންނަށް ވެސް. ޢަބްދުﷲ މަސީޙް، އަޅުގަނޑުމެންގެ އެންމެ ދުވަސްވީ އެއް މެމްބަރު، މުޙައްމަދު ރަފީޤް، ވަރަށް ހީވާގިކަމާ މަސައްކަތް ކުރައްވާ އެއް މެމްބަރެއް. އަދި ހަމައެއާއެކީގަ ޝިފާ. މި ތިން ބޭފުޅުންގެ މަސައްކަތާ އެކީގަ، މިރަށުގެ ނަރުދަމާޔާ ފެނުގެ މި ޕްރޮޖެކްޓަކީ ވަރަށް ބިޔަ މަޝްރޫޢެއް. މި މަޝްރޫޢުގެ މިހާރު އެވަނީ ކުރިއަށް ދިއުމަށްޓަކާ ބޭނުންވާ ހުރިހާ ގްރީން ސިގްނަލެއް ލިބި، އިރާދަކުރެއްވިއްޔާމު މިއަހަރުގެ ސެޕްޓެމްބަރު މަހު ތެރޭގަ ޢަމަލީ މަސައްކަތް ފެށޭނެ ކަމަށް އަޅުގަނޑު މި އުއްމީދު ކުރަނީ ﷲގެ ރަޙްމަތާ އެކީ. މީ އަޅުގަނޑުމެން ރައްޔިތުންގެ އަޑު އަހައިގެން ރާއްޖޭގެ އެކި ހިސާބުތަކަށް ތަރައްޤީ ގެނައުމަށްޓަކާ ކުރާ މަސައްކަތް. މި މަސައްކަތް މިގޮތަށް ކުރުމާ އެކީގަ އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ، ތިބޭފުޅުން ކުދިންނަށް ތަރުބިޔަތު ދީ، ތަޢުލީމު ދީ، އެކަމުގެ ފޮނި މީރު ކަން ލިބިގަންނަން ބޭނުންވާނެ. އަޅުގަނޑު ދެކެން ބޭނުންވޭ، ކޮންމެ ކުއްޖަކު މަސައްކަތުގަ އުޅޭ ތަން. އަޅުގަނޑު ދެކެން ބޭނުންވޭ، ކޮންމެ ކުއްޖަކު ގެޔަށް އައިއްސަ މަންމަޔާ ބައްޕަޔަށް ލިބޭ މުސާރައިން އެއްޗެއް ދިއްކޮށްލާ މަންޒަރު ދެކެން އަޅުގަނޑު ބޭނުންވޭ. އެކަމަށްޓަކާ ތިބޭފުޅުން އަޅުގަނޑު ކާރީގަ ތަކުރާރުކޮށް އެ ވާހަކަ ދަންނަވާކަށެއް ނުޖެހޭ. އިރާދަ ކުރެއްވިއްޔާމު، ރާއްޖޭގެ އެކި ސަރަޙައްދަކަށް އަންނަ ސިނާޢީ މަސައްކަތުގެ ތެރެއިން އެއްވެސް ޝައްކެއް ނެތް ގޮތުގަ މިރަށުގެ ވަޒީފާގެ އިތުރު ފުރުޞަތުތައް ފަހިވާނެ، މަސައްކަތްތައް ގާއިމްވެގެން ދާނެ. އެކަމަށްޓަކާ ކުރެވެން އޮތް ހުރިހާ މަސައްކަތެއް ރައްޔިތުންގެ މަޖިލީހާ ކައުންސިލްތަކާ ގުޅިގެން އަޅުގަނޑުމެން ތިޔަ ރައްޔިތުންގެ ޙައްޤުގަ ކުރާނެ ވާހަކަ މިރޭ ހަމަ ދަންނަވާލަން ބޭނުން. ކީރިތި ރަސޫލާގެ ޙަދީޘްފުޅުގަ ވާފަދަ، إن في المال حق سوى الزكاة. މި ޙަދީޘްފުޅުގެ މާނަޔަކީ، މުސްލިމުން ދޭ ޒަކާތަކީ އެއީ ދޭން ޖެހޭ އެއްޗެއް. ކޮންމެ މުސްލިމެއްގެ މައްޗަށް ފަރުޟެއް ޒަކާތް ދިނުމަކީ. އެކަމަކު، ޒަކާތް ފިޔަވާވެސް މުސްލިމުންގެ މުދަލުން ޙައްޤެއް ވާކަމަށް ކީރިތި ރަސޫލާގެ މި ޙަދީޘްފުޅުގަ މިވަނީ. އެއީ އަޅުގަނޑުމެން މި ސަރުކާރުގެ މޮޓޯއަކީ. އިރާދަކުރެއްވިޔާ ޤަބޫލު ކުރައްވާ، ތިބޭފުޅުންގެ 5000 ރުފިޔާ ލަސްތަކެއް ނުވެ ތިބޭފުޅުންނާ ހަމަޔަށް އަޅުގަނޑުމެން ގެނެސްދޭނަން ﷲ ރަޙްމަތާއެކީ. އަޅުގަނޑުގެ ނިންމާލުމުގެ ކުރިން އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ، މިއަދު މިހާ ހިސާބަށް އަޅުގަނޑުމެން އެންމެން ވެސް ވާސިލްވެފަ މިތިބީ ވަރަށް ބުރަ މަސައްކަތެއް ކޮށްފަ. މި ހޯލުގަ މިއަށްވުރެ ވަރަށް ގިނަ ބޭކަލުންނާ ބޭކަނބަލުން ތިއްބަވައިގެން ބުރަ މަސައްކަތެއް ކުރެއްވި. މިރޭ ތަފާތު ސަބަބުތަކާ ހެދި ބައެއް ބޭފުޅުންނަށް ވަޑައި ނުގެންނެވުނު ކަމުގައި ވީނަމަވެސް، މިއަދު އަޅުގަނޑުމެން ހިތްހަމަ ޖެހިފަ މިތާ މި ތިބީ ބުރަ މަސައްކަތަށް ފަހުގަ. ވަރަށް ބޮޑު ބިރުވެރިކަމެއް އަޅުގަނޑުމެންނާ ކުރިމަތިވުމަށް ފަހުގަ. އެ މިދުވަސް ނައިނަމަހީ މިއަދު ރާއްޖޭގެ އެކި ކަންކޮޅުތަކުގަ ތަފާތު ދީންތައް ތަޢާރަފްވެ، އަޅުގަނޑުމެން ހީނުކުރާވަރުގެ ހިތްދަތިކަން އަޅުގަނޑުމެންނަށް އައުމަކީ ހަމަ ވަރަށް ކާރީގަ އޮތް ކަމެއް. އެހެންވީމަ އެންމެ ފުރަތަމަ ވެސް މިފަދަ މަތިވެރި ކާމިޔާބީއެއް އަޅުގަނޑުމެންނަށް މިންވަރު ކުރެއްވީތީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތަށް ޚުޝޫޢަތްތެރިކަމާ އެކީގަ ޝުކުރު އަދާ ކުރަން. ތެދެއްމެ ވަރަށް ތަފާތު ބަސްފުޅުތަކެއް ތިބޭފުޅުން ވިދާޅުވެއްޖެ. އެއް ވާހަކަޔަކަށް ތަކުރާރުކޮށް ތިބޭފުޅުން ފާހަގަކުރެއްވި މި ރަށަށް ވެރިކަމުގެ އެއް ޙިއްޞާ ލިބުނުކަން. އަޅުގަނޑުގެ މާފުށުގެ ބޮޑުދައިތައެއްގެ ބޭބެ ޢަބްދުﷲ އިބްރާހީމް ފާހަގަ ކުރެއްވި ފަދައިން އެކެއް ކިޔާފަ ދޭއް އަންނާނެ. ނޫނިއްޔާމު ދޭކަށް ފަހު މައްޗަށް ބަލާލި އެކެއް އޮންނާނެ. ވަރަށް ބޮޑު ތެދެއް އެ ވިދާޅުވީ. ހަމަ ކޮންމެ އިންސާނަކުވެސް އުއްމީދުތަކެއް ގެންގުޅޭނެ. އެހެންވީމަ، އެ ވާހަކަ ހަމަ ތާއީދު ކުރުމާ އެކީގަސް ދަންނަވާލަން ބޭނުންވަނީ، މި ފުރުޞަތު ރަނގަޅު ތިބޭފުޅުންގެ މަސައްކަތުން ލިބުނީ. އެހެންނަމަވެސް މީގެ އެންމެ ބޮޑު އިޙްސާންތެރިޔަކީ، މިފަދަ ކަމަކަށް، މިހާ ބުރަ މަސްއޫލިއްޔަތަކަށް ބިރެއް ނެތި، އިތުބާރާ އެކީގަ މި އިތުބާރު ދެއްވާ ރައީސް ޢަބްދުﷲ ޔާމީން އަޅުގަނޑަށް މި މަޤާމް ދެއްވީތީ. އެކަމަށްޓަކާ އެމަނިކުފާނަށް ވަރަށް އިޚްލާޞްތެރިކަމާ އެކީގަ އަޅުގަނޑު ޝުކުރު އަދާކުރަން. ހަމަ ޙިއްޞާ ކޮށްލަން ބޭނުންވޭ ވަރަށް އިޙްސާންތެރި ބޭފުޅެއް. މިއަދުގެ ޙަޤީޤަތަކީ ރައީސް އޮފީހުގަ ބައެއް މަސައްކަތްތައް ބޭފުޅުން ވަޑައިގަތީމާ، އިތުރަށް އައްސަވާވެސް ނުލާ ވިދާޅުވަނީ، ނާއިބް ރައީސާ ގޮސް މަޝްވަރާކޮށްގެން ތިކަން ނިންމާށޭ. ބޮޑެތި ކަންތައްތައް. ހަމައެކަނި ޙަވާލުވެފަވާ ދާއިރާތަކެއް ނޫން. އަޅުގަނޑުމެންނަށް މިއަދާ ހަމަޔަށް މި ރަށުގަވެސް ކެމްޕޭނުގެ ތެރޭގަ ވަރަށް ތަފާތު ބަސްތައް އެކި ބޭފުޅުންނާ ބެހޭގޮތުން، ޚާއްޞަކޮށް އަޅުގަނޑުމެންގެ މިއަދުގެ ރައީސް، ރައީސް ޢަބްދުﷲ ޔާމީނާ ބެހޭގޮތުން އިވެމުން ދިޔަ. އެހެނަސް އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވޭ، އަޅުގަނޑުގެ ސިޔާސީ ޙަޔާތް މިހާ ހިސާބަށް އާއިރުގަ އެއީ ކިތަންމެ ކުރު ޙަޔާތެއް ކަމުގަ ވީނަމަވެސް، ވަރަށް ގިނަ ބޭފުޅުންނާ އެކީގަ މަސައްކަތް ކުރުމުގެ ފުރުޞަތު އަޅުގަނޑަށް ލިބުނު. ރައީސް މައުމޫނުގެ ވަޒީރުންގެ މަޖިލިހުގަ އަޅުގަނޑު ހިމެނުނު އިރުގަ އެ މަޖިލިހުގެ ތެރޭގަ ތިއްބެވި ވަރަށް ދުވަސްވީ ބޭފުޅުން. އަޙްމަދު ޢަބްދުﷲ ހުންނެވި، ޖަލީލު ހުންނެވި، ޝައުގީ ހުންނެވި، މިހެން ގޮސް ވަރަށް ގިނަ ބޭފުޅުންގެ އަރިހުގަ މަސައްކަތް ކުރަން އަޅުގަނޑަށް ފުރުޞަތު ލިބުނު. އޭރުން ފެށިގެން މިއަދާ ހަމަޔަށް އާއިރުގަ މިހާރު ފަހުގަ އެ ދެމެދަށް އައި ބައެއް ޒުވާން ސިޔާސީ ބޭފުޅުން ހިމެނޭ ގޮތަށް އަޅުގަނޑުމެންނަށް އަޑު އިވުނު ބައެއް ބޭފުޅުން ދައްކާ ވާހަކައިގެ ތެރޭގަ މިވަނި ބޭފުޅަކާ އެކީގަ މަސައްކަތް ނުކުރެވޭނެ، މިވަނި ކަހަލަ މިޒާޖެކޭ. މިރޭ އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވީ އަޅުގަނޑުގެ ސިޔާސީ ޙަޔާތު މިހާ ހިސާބަށް އާއިރުގަ އަޅުގަނޑަށް ފެނުނު އެންމެ ދީލަތި، އެންމެ އަޑުއަހާ، އެންމެ މީހުންނަށް ކަމޭ ހިތާ އެއް ބޭފުޅަކީ ރައީސް ޢަބްދުﷲ ޔާމީން ޢަބްދުލް ޤައްޔޫމް. އެ ވަރަށް އިޙްސާންތެރި ޝުކުރެއް އަޅުގަނޑު އެމަނިކުފާނަށް އަދާ ކުރަން. ދެން އެއަށްފަހުގަ މިރެޔަކީ މިފަދަ ރެޔަކަށް ވާތީ، މި ލިސްޓުން އެއްވެސް މީހަކު އުނިވެއްޖެނަމަވެސް ހަމަ އަޅުގަނޑު މަޢާފަށް އެދެން. އެހެންނަމަވެސް، ޖަލްސާ ތަޢާރަފް ކުރައްވަމުން އަޅުގަނޑުގެ އަވަށްޓެރިޔާ، އަޅުގަނޑުގެ އަޚު ފާހަގަ ކުރެއްވި ފަދައިން، އަޅުގަނޑުގެ ވެސް ފުރަތަމަ އެދުރަކީ އަޅުގަނޑުގެ މަންމަ، ބައްޕަ. އެހެންވީމަ، އެންމެ ޚާއްޞަ ޝުކުރެއް ކޮންމެ ދަރިޔަކުވެސް އަދާކުރަން ޖެހޭނީ، ކިތަންމެ ނިކަމެތި ނަމަވެސް، އެންމެ މައިންބަފައިން. އެމަ ޚާއްޞަ ޝުކުރެއް އެ ދެމަފިރިން އަޅުގަނޑު އަދާކުރަން. މިރޭގެ މި އުފާވެރި ޖަލްސާގަ އަޅުގަނޑުމެން ހަނދާންކުރަން ޖެހޭ އެއްކަމެއް އެބަ އޮތް. އެއީ، އިންސާނެއްގެ އެންމެ މުހިއްމު އެއް މަސްއޫލިއްޔަތަކީ ޝުކުރު އަދާކުރުން. ކީރިތި ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވަނީ، "لئن شكرتم لأزيدنكم ولئن كفرتم إن عذابي لشديد." ތިމަން ﷲ ޝުކުރު އަދާކުރާ މީހުންގެ މައްޗަށް ނިޢުމަތްތައް އިތުރު ކުރައްވަމޭ. އަދި ޝުކުރަށް ފުރަގަސްދޭ މީހުންނަށް ހުރި ހަލާކެއްގެ ބޮޑުކަމާއި. މި ފުރުޞަތު އަޅުގަނޑަށް ލިބިގެން މިހާ ހިސާބަށް އައުމުގަ ވަރަށް ގިނަ ބޭފުޅުންގެ މަސައްކަތް ހިމެނޭ. އެންނަވެސް ދެންމެ ޢަލީ ފަޒާދު ފާހަގަކުރެއްވި ފަދައިން އެއްބޭފުޅެއްގެ މަސައްކަތް އަޅުގަނޑު މިހެން ފާހަގަކޮށްފަ، މީ އެބޭފުޅަކަށޭ ދެންނެވުމަކީ މިއަދު ރާއްޖޭގެ އެކި ކަންކޮޅުތަކުގަ ސިޔާސީ ގޮތުން ތަންކޮޅެއް ޙައްސާސް ކަމަކަށް ވެދާނެ. އެއީ ނާއިބު ރައީސެއްގެ މަގާމުގަ ހުރެގެން އެފަދަ ގޮތަކަށް އަޅުގަނޑު ވާހަކަ ދެއްކީމަ. އެހެންނަމަވެސް، އަޅުގަނޑުވެސް ބޭނުންވޭ މަސައްކަތް ކޮށްފަ ގޮއްސަ މި ހަމަޖެހިގެން ރޭގަނޑުގެ ނިދި ނިދަން. އެ ނިދި ނިދޭނީ އެމީހާ އަދާކުރަން އޮތް ބުރަ ކަމެއް މަސްއޫލިއްޔަތު އަދާކުރުމަށް ފަހުގަ. ހޯމް މިނިސްޓްރީގަ އަޅުގަނޑު މިނިސްޓަރަކަށް ހުރި ހިސާބުން ފެށިގެން ބައްޕައެއްގެ ސިފައިގަ، ބޭބެއެއްގެ ސިފައިގަ، ހެޔޮއެދޭ މީހެއްގެ ސިފައިގަ ތަކުރާރުކޮށް އަޅުގަނޑަށް ނަސޭހަތްތެރިވާ އެއްބޭފުޅެއް އެބަ ހުންނެވި. ދެން ބައެއްފަހަރު ވިދާޅުވޭ، ޖަމީލުގެ ބުއްދި އަޅެ ރަނގަޅުބާއޭ. ކީއްވެގެން ހެއްޔޭ ތިމަންނާޔަށް ލިބެން އޮތް ކަމަކުން ތިހާ ވަރަކަށް އެއްކިބާވާން ތިއުޅެނީ؟ ކުރެވޭނެ ތިކަން، ތިކަން ކުރައްވާށޭ. ޢަލީ ފަޒާދު ފާހަގަކުރެއްވި ފަދައިން، މިރަށަށް ވަޑައިގެން ޢަލީ ފަޒާދާއެކީގަ މަސައްކަތް ކުރެއްވި. އެހެންވީމަ އަޅުގަނޑުގެ ހިތުގެ ވަރަށް ބޮޑު އިޙްތިރާމާއެކީގަ ޙުސެން މަނިކު ދޮންމަނިކަށް އަޅުގަނޑު ޝުކުރު އަދާކުރަން ބޭނުން. ދެން މި އަޅުގަނޑު މި އެ ޢާއިލާއަކަށް ނިސްބަތްވާ ޢާއިލާގެ ޚާއްޞަ ސިފަތަކެއް ހުރޭ. މިފަދަ ޙަފްލާތަކުގަ ވާހަކަ ދައްކުމަކީ އެއީ އުނދަގޫ ކަމަކަށް ވެދާނެ. އެކަން އިޙްސާސްވާނެ ޢަބްދުﷲ އިބްރާހީމް. އެހެންވީމަ އަޅުގަނޑުމެންގެ މި ޢާއިލާއަކީ ތަންކޮޅެއް ހިތުގެ ގޮތުން ޖަޒްބާތުގެ ގޮތުން ތަންކޮޅެއް ވަރުބަލި ކަމެއް ލިބިފައިވާ ބަޔަކަށް ވާތީ އެކަމުގެ އިޙްސާސްތައް ހުންނާނެ. އެހެންނަމަވެސް، މި ދެންނެވި ހުރިހާ ބޭފުޅުންގެ މަސައްކަތާ އެކީގަ، އަޅުގަނޑު ހަނދާން ހުރީ، އަޅުގަނޑު 996 ވަނަ އަހަރުގަ ކިޔަވައިގެން ރާއްޖެ އައިއްސަ، އަޅުގަނޑުގެ އެންމެ ފުރަތަމަ މަގާމަކަށް ވީ، ވަޒީފާއަކަށް ވީ އެޓާނީ ޖެނެރަލް އޮފީހުގެ ސްޓޭޓް އެޓާނީއަކަށް. އަޅުގަނޑުގެ މުސާރަޔަކީ 1500 ރުފިޔާ. ދެން އޭރު ހުންނެވީ ވަރަށް ވަރުގަދަ އެޓާނީ ޖެނެރަލްއެއް. އެ ޞަފްޙާއަކަށް އަޅުގަނޑު ޒިޔާރަތް ކުރާކަށް ބޭނުމެއް ނޫން. އެހެންނަމަވެސް، އަޅުގަނޑު މާސްޓަސް ހަދާފަ މާލެ އައުމުން 2000 ވަނަ އަހަރުގަ ޖިނާއީ ކޯޓުގެ އިސްގާޒީ ކަމަށް އަޅުގަނޑު ދާން ފެށުމުން އެކަމަށް ބޭފުޅަކު ހުރަސް އެޅުއްވި. އެހެންނަމަވެސް، އަޅުގަނޑަށް އައި ފޯން ކޯލެއް ހެނދުނު 10 ޖަހާކަން ހާއިރު ވަރަށް އަވަސްވެފަ، ޖަމީލު ނިކަން އަވަހަށް ރައީސް އޮފީހަށް މިހާރު ދާށޭ. ކޯޓެއް އަތުގަ ހުރި ހިފައިގެން ދާށޭ. ދެން އަޅުގަނޑު ވަރަށް އަވަސްކޮށްފަ ކޯޓު ހިފައިގެން ރައީސް އޮފީހަށް ހިނގައްޖެ. އޭރު ދެން ރައީސް އޮފީހަށް ދިއުމަކީ ވެސް އަޅުގަނޑަށް ލިބޭ ވަރަށް ބޮޑު ޝަރަފެއް. ދެން އިއްތިފާގުން މިއަދު އެ ޝަރަފު އިތުރަށް އިތުރުވެގެން ގޮއްސަ މިއޮތީ. އެހެނަސް އަޅުގަނޑު އެތަނަށް ދިޔައިރުގަ މިރަށުގަ މިއަދުވެސް އަޅުގަނޑަށްޓަކާ މި މަގާމު ހޯދުމަށްޓަކާ އެންމެ ބުރަ މަސައްކަތެއް ކުރެއްވި އަޅުގަނޑުމެންގެ އެންމެންގެ އުސްތާޒު މުޙައްމަދު ރަޝީދު އިބްރާހީމް ހުންނެވި. މިއަދު މި މަގާމަށް އަޅުގަނޑު އެމަނިކުފާނު ކޮށްދެއްވި ބުރަ މަސައްކަތް އިޙްސާސްކޮށް، އެމަނިކުފާނަށް ޚާއްޞަ ޝުކުރެއް އެމަނިކުފާނަށާ އެމަނިކުފާނުގެ އަނބިކަނބަލުންނަށް އަޅުގަނޑު އަދާކުރަން ބޭނުން. ރައްޔިތުންގެ މަޖިލިހުގެ މެމްބަރުންގެ ވާހަކަ ދެންމެ ވާހަކަ ދައްކަމުން ޢަލީ ފަޒާދު ވިދާޅުވެއްޖެ. ދެކޮޅަށް ވާދަވެރިކަމެއް އޮތޭ. ކޮންމެ ކަމަކީ ވެސް ވާދަވެރިކަމެއް އޮންނާނެ ކަމެއް. މިއަދު ތިބޭފުޅުން ކައުންސިލްގެ އިންތިޚާބުގަ ވެސް ވަރަށް ވާދަވެރިކަމާ އެކީގަ ތިވަޑައިގަންނަވަނީ. އެހެންނަމަވެސް މި ވާދަވެރިކަމުގެ ތެރޭގަ އަޅުގަނޑު ހަމަ ހަނދާން ކޮށް ޚާއްޞަ ޝުކުރެއް އަދާކުރަން ބޭނުންވޭ. މިރަށުގެ ރައްޔިތުންގެ މަޖިލީހުގެ މެމްބަރުން ވަރަށް ބުރަ މަސައްކަތެއް ކުރެއްވި މި މަގާމް އަޅުގަނޑަށް ހޯއްދަވާ ދެއްވުމަށްޓަކާ. ޚާއްޞަ ގޮތެއްގަ މިއަދު އަޅުގަނޑު ބޭނުންވޭ ޢަބްދުﷲ މަސީޙަށާ މުޙައްމަދު ރަފީޤް މި ދެބޭފުޅުންގެ ނަން ފާހަގަކޮށް، އަދި ޝިފާގު ވެސް ހިމެނޭ ގޮތަށް މި ތިން ބޭފުޅުންނަށް މިކަމަށްޓަކާ ޚާއްޞަ ޝުކުރެއް އަދާކުރަން އަޅުގަނޑު ބޭނުން. މި މަސައްކަތް ކުރެއްވީއަކީ ހަމައެކަނި މިއަދުގެ ރައްޔިތުންގެ މަޖިލީހުގެ މެމްބަރުންނެއް ނޫން. މި މަސައްކަތް ކުރުމުގަ ވަރަށް ބުރަކޮށް އިންޒާރާ އެކީގަ މަސައްކަތް ކުރެއްވި އެއްބޭފުޅަކީ އަޅުގަނޑުގެ އަޚު ފާރޫޤް، މުޙައްމަދު ފާރޫޤް ޙަސަން. އެހެންވެ، އެމަނިކުފާނަށް ވަރަށް އިޙްތިރާމާ އެކީގަ އަޅުގަނޑު ބޭނުންވޭ ޚާއްޞަ ޝުކުރެއް އަދާކޮށްލަން. އަޅުގަނޑުމެންނަކީ ދެންމެ ފަޒާދު ވިދާޅުވި ފަދައިން އަޑު އަހާ މީހުން. ތެދެއްމެ އަޅުގަނޑަށް އާދޭ ވަރަށް ގިނަ މެސެޖުތައް. ޢަލީ ފަޒާދު ވަރަށް ގިނަ މެސެޖު ފޮނުވާނެ. އެ މެސެޖުގެ އަދި މައްޗަށް އަޅުގަނޑުގެ އަޚު ބޮޑުބޭބެ ޢަބްދުﷲ އިބްރާހީމް އިތުރު ވަރަށް، ވަރަށް އިންޒާރީ މެސެޖުތަކެއް ފޮނުއްވާނެ. ދެން މި ވާހަކަ ދެންނެވުމާއެކީ އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވޭ ވަރަށް ކުޑައިރުއްސުރެން ފެށިގެން ވެސް އަޅުގަނޑުގެ އަޚް ޢަބްދުﷲ އިބްރާހީމް ވަރަށް ކުރުކޮށް ދެއްވާ ނަސޭހަތްތަކެއް ހުރޭ އަޅުގަނޑާ ދޭތެރޭގަ. ތަންކޮޅެއް ސިޔާސަ ކޮންމެ މީހެއްގެ ވެސް ޙަޔާތުގަ އަންނަ އުމުރުތަކުގަ ވެސް ވިދާޅުވާނެ ތި ހިސާބަކު ނޫނޭ ހުންނަން ޖެހެނީއަކީ. ތިނޫން އެހެން ގޮތަކަށް އެނބުރެން ޖެހެޔޭ. މިއަދު މިހާ ހިސާބަށް އައުމުގަ ޚާއްޞަ ގޮތެއްގަ މި ޓިކެޓު ހޯދައިގެން ޕީޕީއެމަށް، ޕީޕީއެމް ފޯމުލަކުގަ މި ކުރި މަސައްކަތުގެ ތެރޭގަ އެއްބޭފުޅެއްގެ ނަން މިހެން އިނގިލި ދިއްކޮށްފަ ފާހަގަ ކުރާ ކަމުގަ ވާނަމަ، އެއްވެސް އެހެން ބޭފުޅެއްގެ ހިތްޕުޅަށް ބުރަކަމެއް ނާންނާނެ ކަމަށް އަޅުގަނޑު އުއްމީދު ކުރަން. ޢަލީ ފަޒާދަށް އެކަމުގެ ޙައްޤު ޝުކުރު އަޅުގަނޑު ހަމަ އަދާކޮށްލަން ބޭނުންވޭ. މިހާ ހިސާބަށް އަޅުގަނޑު ގެނައުމުގަ އެ ބުރަ މަސައްކަތް ކުރުމުގަ. އެ މަސައްކަތުގަ ހަމަ އެއްވަރަކަށް އަޅުގަނޑުގެ އަޚުގެ ވާހަކަ އަޅުގަނޑު ދަންނަވާކަށް ނެތިން. އެއީ މާ ކުރިއްސުރެ މިކަމުގަ ހިމެނިވަޑައިގެން ތަކުރާރުކޮށް ދަނޑިބުރިއެއް ހިއްޕަވައިގެން ކަހަލަ ގޮތަކަށް އަޅުގަނޑުގެ ފަހަތުން އުޅުއްވި ބޭފުޅެއް ޢަބްދުﷲ އިބްރާހީމަކީ. ޢަބްދުﷲ އިބްރާހީމަށާ ޝާހަށާ ޢަބްދުﷲއަށާ އަދި ކައުންސިލުގެ ދެން ތިބި މެމްބަރުންނަށް ޖުމްލަ ގޮތެއްގަ އަޅުގަނޑު ތިބޭފުޅުން ކޮށްދެއްވި މަސައްކަތަށް އަޅުގަނޑަށް ދެވެން އޮތް އެންމެ އިޙްސާންތެރި ޝުކުރެއް ތިބޭފުޅުންނަށް އަދާކުރަން. އާދެ، މި ވާހަކަ ނިންމާލުމުން އަޅުގަނޑު މި ޝުކުރުގަ އެއްވެސް ބޭފުޅަކު ހިމެނިވަޑައި ނުގަންނަވާ ކަމުގަ ވާނަމަ ހިމަނަން. އެހެން ނަމަވެސް، ނިންމާލަމުން އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ، ދެންމެ ފައްޔާޒް ވިދާޅުވި ފަދައިން، އަޅުގަނޑު ޕީއެޗްޑީ ޙާޞިލު ކުރީ 2005 ވަނަ އަހަރުގަ. އެވެސް ތިބޭފުޅުންގެ ހެޔޮ ދުޢާޔާ އެކީގަ. އެހެން ނޫންނަމަހީ އަޅުގަނޑުމެންނަށް މިހާ ހިސާބަށް ނާދެވޭނެ. އެހެންނަސް އަޅުގަނޑުގެ ޕީއެޗްޑީ އަޅުގަނޑު ނުނިމެނީސް، ލިޔެ ނިމި ރަސްމީކޮށް އެ ޙަވާލު ނުކުރަނީސް އަޅުގަނޑަށް އައީ ފޯނު ކޯލެއް. އެ ފޯނު ކޯލް ލަންޑަނުގަ ހުއްޓާ އަޅުގަނޑަށް އަންނަނީ ފޯނު ކޯލެއް. ވިދާޅުވަނީ ރައީސް މައުމޫނު ބޭނުންފުޅުވޭ ޖަމީލާ ބައްދަލުކޮށްލަން. އޭރު އަޅުގަނޑު ވަނީ ތީސިސް ލިޔެ ނިންމާ ޙަވާލުކޮށްފަ ރަސްމީކޮށް އަދި އަޅުގަނޑަކަށް ނުވެ ލިބޭ އޭރަކު ޕީއެޗްޑީ. އަޅުގަނޑު މާލެ އައުމުން އަޅުގަނޑާ ރައީސް މައުމޫނު ބައްދަލުކުރެއްވި. ވިދާޅުވި ތިމަނިކުފާނު ބޭނުންވޭ ޖަމީލަށް ޖަސްޓިސް މިނިސްޓަރުކަން ދޭން. އެހާ ހިސާބުން ފެށިގެން މިއަދާ ހަމަޔަށް އަޅުގަނޑު ދަންނަވާނީ މި މަގާމު ވެސް އަޅުގަނޑަށް ލިބުމުގަ މުޅި ރާއްޖޭގެ ހުރިހާ ރައްޔިތުންގެ ފަރާތުން ވެސް އެބޭފުޅަކަށް އަޅުގަނޑު ޝުކުރު އަދާކުރަން ބޭނުން. އަޅުގަނޑު ޙައްޤު ޝުކުރު ރައީސް އަލްއުސްތާޛް މައުމޫން ޢަބްދުލް ޤައްޔޫމަށް އަޅުގަނޑު އަދާކުރަން ބޭނުން. އާދެ، އަޅުގަނޑުގެ ވާހަކަ ނިންމާލާނީ ޙައްޤު ޝުކުރުގެ ލިސްޓުގަ އެންމެ ޚާއްޞަ ބޭފުޅުންގެ ނަން ފާހަގަ ކުރަމުން. އާދެ، އެއީ މިއަދު މިހާ ރީތި ސްކޫލްތަކެއްގަ އަޅުގަނޑުމެން ތިބި ކަމުގަ ވީނަމަވެސް، މިތާ އެބަ ތިބި އަޅުގަނޑުގެ އުމުރުގެ ބޭފުޅުން ވެސް. އަޅުގަނޑުމެންނަކަށް މި ނަސީބެއް ނުލިބުނު. އަޅުގަނޑުމެން ދިޔައީ މަކުތަބުތަކަށް، މަދަރުސާތަކަށް އަޅުގަނޑުމެން ދިޔައީ. އަޅުގަނޑުމެން ގްރޭޑްތަކެއް ނުދަންނަމު. އަޅުގަނޑުމެން ދިޔައީ އެއްވަނަ ކުލާސް، ދެވަނަ ކުލާސް، ތިންވަނަ ކުލާހަށް. ތިންވަނަ ކުލާސް ނިމުނީމަ އަނެއްކާ އަނެއް އަހަރު ވެސް ތިންވަނަ ކުލާހުގެ ބައިތިއްބަނީ. އަޅުގަނޑުމެން ހެނދުނު ތެދުވި އިރަކު މައިލޯ ގިރާފަކައެއް ނެތް. ޕާން ފޮއްޗެއް އަޅުގަނޑުމެން ލޮލަކުން ނުދެކެމު. އަޅުގަނޑުމެންނަށް ފަޓްލޫނެއް ފަހާދޭން ވެގެން ބައްޕަމެން ޖެހުނު ގޭގެއަށް 2 މަސް 3 މަސް މަސައްކަތް ކޮށްދޭ. 3 މަސް މަސައްކަތް ކުރީމަ އޭގެ ބަދަލުގަ ފަޓްލޫނެއް ލިބުނީ. އެހެނަސް މިއަދު ﷲގެ ތަނަވަސް ރަޙްމަތާ އެކީގަ އަޅުގަނޑުމެންގެ ކުދިންނަށް ހަމަ ދަނީ ވަރަށް އުފަލާ އެކީގަ ސްކޫލަށް. ހެނދުނު ފުރިހަމަޔަށް ކާނާ ލިބިގެން ދަނީ. ރީތި ޔުނިފޯމުގަ ދަނީ. މިއަދު ސްކޫލްތަކުގަ މި ދައްކަނީ މި ޒަމާނުގެ އައިޓީ ބޭނުންކޮށްގެން މަސައްކަތް ކުރާ ވާހަކަ. މިހާ ހިސާބަށް މި ގެންދިޔައީ އަޅުގަނޑުމެނެއް ނޫން. މި މަސައްކަތް ކުރީ ތިޔަ ތިއްބެވި އަޅުގަނޑުމެންގެ ބައްޕައިން، މަންމައިން، ދައްތައިން. ތިބޭފުޅުންގެ ބުރަ މަސައްކަތް މީ. ތިބޭފުޅުން އިންދި ގަހުގެ މޭވާ މީ. އެހެންވީމަ އަޅުގަނޑުގެ ވާހަކަ ނިންމާލާނީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން ތިބޭފުޅުންނަށް އެކަލާނގެ މަތިވެރި ނިޢުމަތް މިންވަރު ކުރެއްވުމަށް ދުޢާ ދަންނަވަމުން، މިރަށުގެ ލޮބުވެތި ރައްޔިތުންނަށާ ރާއްޖޭގެ ހުރިހާ ރައްޔިތުންނަށް ވަރަށް ޚާއްޞަ ޝުކުރެއް އަޅުގަނޑަށް މި މަޤާމު ދެއްވީތީ އަދާކުރަމުން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންގެ މި ރައްޔިތުންނަކީ އެކުވެރިކަމާ އެކީގަ އުޅޭ ރައްޔިތެއް ކަމުގަ މިންވަރު ކުރައްވާށި. އަދި ރައީސް ޢަބްދުﷲ ޔާމީން ޢަބްދުލް ޤައްޔޫމުގެ ސަރުކާރުން ފައްޓާފަވާ މަޝްރޫޢުތަކަކީ ރައްޔިތުންގެ މަސްލަހަތަށާ ލާބަޔަށް ފަހި މަޝްރޫޢުތަކެއް ކަމުގަ މިންވަރު ކުރައްވާށި. އަޅުގަނޑުމެންގެ ރާއްޖޭގަ އަބަދުވެސް އިސްލާމް ދީން ދަމަހައްޓަވާށި. އަދި އަޅުގަނޑުމެންގެ ތެރޭގަ ދެކޮޅުވެރިކަން ނިމުމަކަށް ގެންނަވާ. އަޅުގަނޑުމެންނަކީ އެކުވެރި ޞުލްޙަވެރި ރައްޔިތެއް ކަމުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތައުފީޤު ކުރައްވާށި. އަދި އަޅުގަނޑުމެން އެންމެންނަކީ ވެސް ތަނަވަސްކަމުގަ ދިރިއުޅޭ ފުރިހަމަ ޞިއްޙަތެއް ލިބިފައިވާ ރައްޔިތެއް ކަމުގަ އެކަލާނގެ މިންވަރު ކުރައްވާށި. އާމީން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު.